বিসমিল্লাহির রহমানির রহিম। দেশ এবং প্রবাস থেকে, শহর কিংবা গ্রাম থেকে এই মুহূর্তে যারা সিলেটি নেটওয়ার্ক প্ল্যাটফর্মে যুক্ত হয়েছেন এবং পরবর্তীতে যারা সংযুক্ত হবেন, সবাইকে স্বাগত জানাচ্ছি আমি মুজাহিদ আহমেদ। সুপ্রিয় দর্শক, এই মুহূর্তে আমরা অবস্থান করলাম সিলেট জেলা আওতাধীন 8 নং উসমানপুর ইউনিয়নের 7 নং ওয়ার্ডে আমরা ইতিমধ্যে অবস্থান করলাম। আপনারা জানেন, বিগত দুই একদিন আসলে বৃষ্টি না হওয়ার কারণে, কিছু কিছু জায়গাত বৃষ্টি হইছে এবং ঘন বৃষ্টি আসলে না হওয়ার কারণে কিন্তু আমাদের সুরমা নদী এবং কুশিয়ারা বা আমাদের মনু নদী রয়েছে, যে বিভিন্ন নদ নদীর কিন্তু পানি অনেকটাই কিন্তু কমে গিয়েছিল, যার কারণে কিন্তু এই আমাদের গ্রাম অঞ্চলের বিভিন্ন অঞ্চলের কিন্তু পানি কমে গিয়েছিল। কিন্তু আবারও আসলে আজকে দিন থাকি কিন্তু আবারও কিছুটা মুষলধারে আবারও বৃষ্টি বিভিন্ন অঞ্চলে কিন্তু আমরা চেষ্টা করছি লাইভের মাধ্যমে আপনারারে দেখাইবার যে মুষলধারে কিন্তু আবারও বৃষ্টি শুরু হয়ে গেছে। এখন আমরা আসলে অবস্থান করলাম যে আমাদের 8 নং উসমানপুর ইউনিয়নের 7 নং ওয়ার্ডও। আপনারা দেখতা পাররা যে বর্তমানে আসলে আকাশর পরিস্থিতি খুব একটা ভয়াবহ। আসলে কিছুক্ষণ আগেও কিন্তু প্রচুর পরিমাণে আসলে খুব ভারী বৃষ্টি হইছিল, এখনও কিন্তু বর্তমানে বৃষ্টি চলমান রইছে এবং যে আকাশর যে পরিস্থিতি আছে, আসলে এই পরিস্থিতি দেখিয়া বুঝা যার যে আবারও কিন্তু মুষলধারে বৃষ্টি হইব। আর বিগত দুই একদিন আসলে বৃষ্টি না হওয়ার কারণে কিন্তু সিলেটের যে আমাদের যে বালাগঞ্জ অর্থাৎ উসমানীনগরে বিভিন্ন যে মেইন সড়কগুলো রয়েছিল, সেই সড়কগুলোর কিন্তু অনেকটাই পানি কমে গেছে, যার কারণে কিন্তু মানুষ আবারও স্বস্তি বোধ করছিল এবং অনেকটাও মানুষে কিন্তু আশা করছিল যে দুই একদিনের ভিতরে পানি লামি দিব। কিন্তু যে বর্তমান যে আমরা আবহাওয়া অধিদপ্তর থেকে আমরা যে খবর পাইছি যে আবারও কিন্তু মুষলধারে বৃষ্টি হইতে পারে। আর ইতিমধ্যেও কিন্তু আমাদের উসমানীনগরে কিন্তু দেখতা পাররা আপনারা, আমি স্ক্রিনে একটু দেখাইবার চেষ্টা করাম যে কি পরিমাণ আসলে আকাশর পরিস্থিতি রইছে এবং ইতিমধ্যে কিন্তু বৃষ্টি চলমান আছে। আমি একটু দেখানোর চেষ্টা করবো আপনারা আসলে কে কোথা থেকে আমাদের সাথে লাইভও আসলে যুক্ত রইছইন, অবশ্যই কিন্তু কমেন্টের মাধ্যমে জানাইবা। ইতিমধ্যে কিন্তু আমাদের সিলেটি নেটওয়ার্ক প্ল্যাটফর্মের 30টি চ্যানেল আমাদের সাথে লাইভে যুক্ত রয়েছেন। অসংখ্য মায়ার ভাই অকল, বইন অকল আমরার লগে লাইভে যুক্ত হইরা। অনেক ভাই অকলে কমেন্ট করা, অসংখ্য ধন্যবাদ জানাইরাম ভাইরে। আসলে কে কোথা থেকে আমরার লাইভে যুক্ত হইরা অবশ্যই কইবা। আর আপনার এলাকাত বর্তমানে পানির কি পরিমাণ সার্বিক পরিস্থিতি আছে, আসলে একটু আমরার লগে কমেন্টের মাধ্যমে শেয়ার করার চেষ্টা করবা। আমাদের যে এখানে বর্তমানে আমরা অবস্থান করাম আমার উসমানীনগর এলাকাত, আসলে দেখতা পাররা আপনারা স্ক্রিনও যে আসলে বর্তমানে কিন্তু মুষলধারে বৃষ্টি এবং যে দু একটি রাস্তা আমরা একটু আপনারার সামনে তুলে ধরার চেষ্টা করব, যেহেতু আসলে বাইরে কিন্তু প্রচুর পরিমাণে বৃষ্টি রয়েছে, যার কারণে কিন্তু আমরা একটু রাস্তা যাইতাম পারলাম না। আমরা চেষ্টা করবো একটু পরেও কিন্তু আমরা যে রাস্তাত যাওয়ার কারণে যে বর্তমানে যে রাস্তার পানি কি পরিমাণ আসলে কমছিল এবং বর্তমানে আবার কি পরিমাণ যে পানি গলি যার, আমরা একটু আপনারার লগে শেয়ার করার চেষ্টা করবো। বেশি বেশি আপনারা সবে কমেন্ট করবা, আর অবশ্যই আপনারা কমেন্টের মাধ্যমে জানানোর চেষ্টা করবা আপনার এলাকাত বর্তমানে আসলে পানির সার্বিক পরিস্থিতি কি পরিমাণ আছে। আপনারা একটু স্ক্রিন লক্ষ্য করলে দেখতা পাররা যে আসলে প্রচুর পরিমাণে কিন্তু মুষলধারে ঘন বৃষ্টি হচ্ছে আসলে আমাদের উসমানীনগর এলাকাত। অনেক মায়ার ভাই অকল আমরার লগে যুক্ত হইরা, সবে কমেন্ট করবা এবং বেশি বেশি করে শেয়ার করবা করে যারা প্রবাসে আছে আসলে তারা দেখাইবার একটু সুযোগ করে দিবা যে বর্তমানে যে আসলে পানি কমে গেছে। অনেকেও কিন্তু বিদেশ থাকি আমরার লগে যোগাযোগ করইন বা বিভিন্ন সময় তারা আমরার পেজর কমেন্টও কিন্তু যে কমেন্ট করইন যে ভাই পানির বর্তমান সার্বিক পরিস্থিতি কিতা। আপনারা দেখতা পাররা যে স্ক্রিনও খুব আসলে ঘন বৃষ্টি হওয়ার এবং অনেকটা পানি কিন্তু কমে গেছিল, ইতিমধ্যে কিন্তু আবারও পানি বৃদ্ধি হইছে। অনেক মায়ার ভাই অকল আমরার লগে লাইভও যুক্ত হইরা, সবে অসংখ্য ধন্যবাদ জানাইরাম। আমার ভাই অকলে কমেন্ট করা, মোহাম্মদ ফয়সল আহমদ ভাই ইউকে থাকি কমেন্ট করা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ভাই, কিতা করা, আছইন নি বালা? আসসালামু আলাইকুম। আরেক ভাই কমেন্ট করা ভাই লন্ডন থাকি যারা, অসংখ্য ধন্যবাদ ভাইরে। ভাই দেখতা পাররা যে আসলে বর্তমানে আমাদের উসমানীনগর এলাকাত বর্তমানে খুব ঘন বৃষ্টি হয় এবং ভারী বৃষ্টিপাতের কারণে কিন্তু আবারও পানি কিন্তু যে পানিটা কমছিল আবারও কিন্তু পানিটা বৃদ্ধি হওয়ার আশঙ্কা রয়েছে। বন্যার পানি কিন্তু আবারও কিন্তু অবনতি হয়। বিগত দুই একদিনে কিন্তু কিছুটা হইলেও উন্নতি হইছিল। তবে আমরা সিলেটবাসীর লাগি দোয়া করবা যাতে করে আমরা কিন্তু ইতিমধ্যে তৃতীয়বারের মতো কিন্তু বন্যায় আক্রান্ত হইছি এবং বন্যায় কিন্তু আমরা তৃতীয় ধাপের মতো কিন্তু আবারও ক্ষতিগ্রস্ত হইছি। এখন যদি পানি বাড়ে তাইলে কিন্তু আবারও মানুষ কিন্তু সেই দুর্যোগের মধ্যে থাকবো। যে আমাদের সিলেটি নেটওয়ার্ক প্ল্যাটফর্ম, একসাথে এক পথে সিলেটি নেটওয়ার্ক প্ল্যাটফর্ম সবার আগে। জি ইনশাআল্লাহ আমরা চেষ্টা করবো আমাদের সিলেটি যে নেটওয়ার্ক প্ল্যাটফর্ম রয়েছে, ইতিমধ্যে কিন্তু আলহামদুলিল্লাহ 31টির মতো চ্যানেল আমাদের সাথে লাইভে যুক্ত রয়েছে। সবে দোয়া করবা। আর আপনারা যদি চাইন আমরার সিলেটি নেটওয়ার্ক প্ল্যাটফর্মর সাথে আসলে যুক্ত অইতা, আপনে যে চ্যানেল থাকি আমরার ইতিমধ্যে যে ভিডিওটা দেখরা, অবশ্যই আমরার লগে যোগাযোগ করবা। আমরা চেষ্টা করমু, ইতিমধ্যে আমাদের সাথে 31টি চ্যানেল লাইভো যুক্ত আছে। আপনেও আমরার পরিবারর একজন সদস্য অইতা। আমরা চেষ্টা করমু শুধু বাংলাদেশ নয়, বিশ্বের বিভিন্ন প্রান্ত হতে যে কোনো ধরনের আসলে আপডেট নিউজ আমরার এই সিলেটি নেটওয়ার্ক প্ল্যাটফর্মো আমরা তুলে ধরার চেষ্টা করমু। সবে আমরার লগে দোয়া করবা, আর বিশেষ করে আল্লাহ তাআলা যেন আমাদেরকে হেফাজত করুন, আমিন। সবে সিলেটবাসীর লাগি দোয়া করবা। দেখতা পাররা আসলে খুব ভারী বৃষ্টি অর, এবং আমরা বিগত এই আসলে লাইভো দেখছি যে আমাদের কুলাউড়া বা সিলেটর বিভিন্ন অঞ্চলে কিন্তু ইতিমধ্যে আবারও যে মুষলধারে বৃষ্টি অর, যার কারণে কিন্তু আবারও পানি বৃদ্ধি পার। আমাদের ওসমানীনগরের বিভিন্ন অঞ্চলেও কিন্তু ইতিমধ্যে পানি আবারও বৃদ্ধি পার। আমরার যে বুড়িগঙ্গা নদী আছে বা আমাদের যে কুশিয়ারা নদীগুলো রয়েছে এবং কুশিয়ারা নদীর যে আসলে শাখাগুলো রয়েছে এবং সেই খাল বিলগুলো কিন্তু অনেকটাই পানি কিন্তু কমে গিয়েছিল, কিন্তু আসলে এই 3টা বা 4টার দিক থেকে কিন্তু আবারও খুব ঘন বৃষ্টি এবং মুষলধারায় বৃষ্টি হওয়ার কারণে সেই খাল বিলগুলোর পানি বেড়ে গিয়ে যে রাস্তাগুলো আসলে ইতিমধ্যে পানি কমে গেছিল, এই রাস্তাগুলোর পানি কিন্তু আবারও গলি গেছে, আবারও গলি গেছে। সবে সিলেটবাসীর লাগি দোয়া করবা। সুপ্রিয় দর্শক, আসলে কে কান থাকি লাইভো আমরার লগে যুক্ত অইছইন, অবশ্যই কিন্তু কমেন্ট করবা। আমরা অনেক মায়ার ভাই অকলে কমেন্ট কররা, অসংখ্য ধন্যবাদ জানাইরাম। আসলে দেখতা পাররা যে আপনারা স্ক্রিনো যে বন্যার আসলে খুব ঘন বৃষ্টি। জেলা আওতাধীন 8 নং উসমানপুর ইউনিয়নের 7 নং ওয়ার্ডো ইতিমধ্যে আমি অবস্থান কররাম। আর আপনারারে দেখানোর চেষ্টা কররাম যে আমাদের এই 7 নং ওয়ার্ডের বর্তমান যে বন্যার যে মুষলধারে বৃষ্টি অর, আপনারার সামনে একটু আমরা তুলে ধরার চেষ্টা কররাম। আসলে একটু নেটওয়ার্ক সমস্যার কারণে মৌলভীবাজার থেকে অসংখ্য ধন্যবাদ ভাইরে ভাই, ইতিমধ্যে আমাদের সাথে মৌলভীবাজার থাকি। ক্যামেরা স্টিল রাখো। জি ভাই, ইনশাল্লাহ, ইনশাল্লাহ ক্যামেরা স্টিল রাখার চেষ্টা করমু। যেহেতু বৃষ্টি অর, আমি চেষ্টা কররাম যে আমার ছাতা যেটা আছে এগু কন্ট্রোল করার জন্য। আসলে প্রচুর বাতাস দের, আসলে মেঘর সাথে সাথে কিন্তু প্রচুর পরিমাণে বাতাসও দের। সবে সিলেটবাসীর লাগি দোয়া করবা, আল্লায় বিভিন্ন আসমানি গজব এবং জমিনি গজব থেকে আল্লায় আমরার হেফাজত করতা এবং এই যে বর্তমানে যে আমাদের যে বন্যা পরিস্থিতি আছে, এই বন্যা পরিস্থিতি থেকে আসলে আল্লায় আমাদের যে চতুর্থবারের মতো যেলা ক্ষয়ক্ষতি না হয়, আমরা সিলেটবাসীর লাগি সবে দোয়া করবা। এবং শুধু সিলেট নয়, ঢাকা এবং চট্টগ্রামও আমাদের যে আবহাওয়া অধিদপ্তর রয়েছে, সেখান থেকে কিন্তু আমরা ইতিমধ্যে জানতে পেরেছি যে ঢাকা এবং চট্টগ্রামর বা নোয়াখালীর বিভিন্ন অঞ্চলে কিন্তু বৃষ্টি বা ভারী বৃষ্টি যেটা রয়েছে, আসলে সেটা হওয়ার সম্ভাবনা রয়েছে। এবং আমাদের এই উসমানীনগর এলাকাত কিন্তু ভারী বৃষ্টি ইতিমধ্যে অর, আপনারা স্ক্রিনো দেখতা পাররা। আল্লায় সবে দোয়া করবা আমরার সিলেটবাসীর লাগি, যাতে করে আল্লায় আমরার হেফাজত করইন। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ইতিমধ্যে একটা জিলকি যেটা আমরা কই সিলেটি ভাষায়, ওটাও কিন্তু দের বা ডাক দেওয়ার সম্ভাবনা থাকতে পারে। আমরা ইনশাল্লাহ মেঘ যদি একটু কমে যায়, আমরা চেষ্টা করমু যে আমরার যে রাস্তাঘাট আছে, ইনশাল্লাহ আমরা লাইভর মাধ্যমে যে, বা অনেকেও কিন্তু চিন্তা করছিল যে হয়তো এই যেভাবে দুই একদিন পানি কমছে, প্রচুর পানি কমছিল, কিন্তু আমরার কুশিয়ারা বা আমরা বিগত দিন একটা সুরমা নদীত একটা লাইভ করছিলাম, যে এই লাইভর মাধ্যমে তুলে ধরার চেষ্টা করছিলাম যে অনেকটাও কিন্তু আমরার পানি কমে গেছিল। বা আজকে আমরা অবস্থান করছিলাম জালালপুর এরিয়াত, আসলে জালালপুর এবং জালালপুর, উসমানীনগর, বালাগঞ্জের যে মেইন সড়কগুলো রয়েছিল, আসলে সেই সড়কগুলোত কিন্তু অনেকটাও পানি কমে গেছিল, কিন্তু আইজ আবারও মুষলধারে বৃষ্টি হওয়ার কারণে আবারও কিন্তু পানি বৃদ্ধি পার, যার কারণে কিন্তু বন্যার পানি অবনতি হইতে পারে এবং আবারও বন্যায় কিন্তু ক্ষতিগ্রস্ত হইতে পারে এই সিলেটবাসী। তাই সিলেটবাসীর লাগি সবে দোয়া করবা। এবং অনেক মায়ার ভাই অকল ইতিমধ্যে আমরা দেখতাম পাররাম কমেন্ট কররা, ইনশাল্লাহ আমরা চেষ্টা করমু, যারার কমেন্ট ইতিমধ্যে পড়তাম পাররাম না, আমরা চেষ্টা করমু লাইভর পরে ইনশাল্লাহ আপনারারে রিপ্লাই দেওয়ার লাগি। ইতিমধ্যে কিন্তু আমরা অবস্থান কররাম, যে অনেক ভাই জানতা চাইরা যে ইতিমধ্যে আমরা অবস্থান কররাম 8 নং উসমানপুর ইউনিয়নের 7 নং ওয়ার্ডো ইতিমধ্যে আসলে আমরা অবস্থান কররাম। আর শুধু আমাদের এরিয়া নয়, যে আমরা দেখেছি যে সকালকে কিন্তু আমাদের সিলেটের সদরে কিন্তু বৃষ্টি হয়েছিল এবং সিলেটের বিভিন্ন অঞ্চলে কিন্তু ইতিমধ্যে বৃষ্টি চলমান রয়েছে। আমরা চেষ্টা করব আমাদের যারা প্রতিনিধি রয়েছেন আমাদের সিলেটি নেটওয়ার্ক প্ল্যাটফর্মের, আসলে যে সকল ভাই ইতিমধ্যে রয়েছেন, আমরা চেষ্টা করব বিভিন্ন সময় বিভিন্ন উপজেলা থেকে লাইভের মাধ্যমে যে এই বন্যার সার্বিক পরিস্থিতি আমরা একটু আপনার সামনে তুলে ধরার চেষ্টা করব। রাজু আহমেদ ভাই মৌলভীবাজার থেকে, অসংখ্য ধন্যবাদ ভাইরে। রাহি চৌধুরী, আল্লাহ হেফাজত করো, আমিন। সবে সিলেটবাসীর লাগি দোয়া করবা। রাহি আহমদ ভাই কোন জায়গা থেকে আমাদের সাথে ইতিমধ্যে লাইভো যুক্ত আছেন, অবশ্যই কমেন্ট করে জানাইবা। আর আপনার এলাকাত আসলে বর্তমানে যে মুষলধারে বৃষ্টি অর নি, অবশ্যই কিন্তু কমেন্টের মাধ্যমে জানানোর চেষ্টা করবা। একটু ফোন কন্ট্রোলের সমস্যা হয়েছে, সুপ্রিয় দর্শক, আন্তরিকভাবে দুঃখ প্রকাশ করাম। সুপ্রিয় দর্শক, আমরা আসলে চেষ্টা করমু যে আবারও আপনারারে ক্যামেরা দিয়ে একটু বাইরে যাওয়ার কারণে, যেহেতু বৃষ্টির সাথে কিন্তু আবারও প্রচুর পরিমাণে কিন্তু বাতাসও বর, বাতাস দেওয়ার কারণে আসলে লাইভটা করতে একটু আমরার কষ্ট অর। অসংখ্য মায়ার ভাই অকল আমরার লগে লাইভো যুক্ত আছইন, সুপ্রিয় দর্শক, অসংখ্য ধন্যবাদ জানাইরাম। আসলে এই রকম কিন্তু মেঘর যদি দেয়, আসলে অনেক সময় আছে মেঘ কম থাকে, কিন্তু এখানে কিন্তু ঘন বৃষ্টি বর্তমানে ইতিমধ্যে দেখতা পাররা আমরার ওসমানীনগর এলাকাত দের, যার কারণে আসলে যেটুকু পানি কমছিল, এই পানিটুকু কিন্তু আবারও বৃদ্ধি পাওয়ার সম্ভাবনা রইছে। আমরা আসলে একটা যে আমরার যে হাওর আছে, আমাদের হাওরের যে সাইডগুলো আপনারার সামনে একটু তুলে ধরার চেষ্টা করমু। দেখতা পাররা কি পরিমাণ আসলে ঘন বৃষ্টি আসলে দের, প্রচুর কিন্তু পানি বাড়ার কিন্তু এই মুহূর্তে সম্ভাবনা রইছে। তবে দোয়া করবা আসলে যারা বর্তমানে কিন্তু আশ্রয় কেন্দ্র অবস্থান করে। আসসালামু আলাইকুম ভাই, এক মায়ার ভাই কমেন্ট করছইন। ওয়ালাইকুম আসসালাম ভাই, কিতা করা, আছইন নি বালা? কান থাকি আমরার লগে লাইভো যুক্ত অইছইন, অবশ্যই কিন্তু কমেন্টর মাধ্যমে জানাইবা। আর আপনার এলাকাত বর্তমানে আসলে পানির কি পরিমাণ সার্বিক পরিস্থিতি আছে, অবশ্যই কিন্তু কমেন্ট করে জানাইবা। জুনেদ ভাই কমেন্ট করছইন, অসংখ্য ধন্যবাদ জুনেদ ভাইরে। কান থাকি আসলে আমরার লগে লাইভো যুক্ত আছইন, অবশ্যই কিন্তু কমেন্টর মাধ্যমে কইবা। আর বিশেষ করি আপনার এলাকাত বর্তমানে আসলে এই বৃষ্টির কি পরিমাণ পরিস্থিতি আছে, একটু কমেন্টর মাধ্যমে আমরার দর্শকর লগে শেয়ার করার চেষ্টা করবা। আমরা চেষ্টা করবো আসলে বৃষ্টির পরে যে আমাদের যে বড়ভাগা নদী রয়েছে বা বুড়িগঙ্গা নদী রয়েছে এবং যে কুশিয়ারা নদী রয়েছে, আমরা সেই কুশিয়ারা নদীর যে বর্তমানে আসলে পানি কমছে কিনা না বা কী পরিমাণ পানি কমছিল, আমরা একটু সার্বিক পরিস্থিতি ইনশাল্লাহ আপনারার লগে তুলে ধরার চেষ্টা করবো বৃষ্টি শেষ হইলেও। ইতিমধ্যে আসলে দেখতা পাররা খুব ঘন কিন্তু ভারী বৃষ্টি অর আমাদের ওসমানীনগর এলাকাত, যার কারণেই কিন্তু খুব সহজেই কিন্তু আবারও যে বন্যার পানি যেটা কমছিল, এটা কিন্তু আবারও বৃদ্ধি পাইলিব। তবে দোয়া করবা যাতে করে খুব তাড়াতাড়ি এই আসলে আল্লাহর একটা গজব থাকি এই আমরারে সবে মাফ করইন, খুব তাড়াতাড়ি যাতে করে এই সিলেটবাসী এই বন্যার কবল থাকি আসলে বাঁচতে পারে, সবে সিলেটবাসীর লাগি দোয়া করবা। অসংখ্য ধন্যবাদ জানাইরাম। আসলে ইতিমধ্যে আমাদের সিলেটি নেটওয়ার্ক প্ল্যাটফর্মের কিন্তু 31টি চ্যানেলে অসংখ্য দর্শক আমাদের সাথে লাইভে যুক্ত আছেন, অসংখ্য ধন্যবাদ জানাইরাম। আসলে কে কান থাকি লাইভো যুক্ত আছইন, ইতিমধ্যে যারা আমরার সাথে আসলে লাইভো যুক্ত আছইন, অবশ্যই কমেন্ট করি জানাইবা, এবং পরবর্তীতে আসলে যারা ভিডিওটা আমরার দেখবা, অবশ্যই কিন্তু কমেন্টর মাধ্যমে জানাইবা কে কান থাকি আমরার লাইভো যুক্ত আছইন। ইতিমধ্যে কিন্তু আমি অবস্থান কররাম আমরার সিলেট জেলা আওতাধীন 8 নং উসমানপুর ইউনিয়নের 7 নং ওয়ার্ড থেকে। ভাই মৌলভীবাজার থেকে দেখছি, জুনেদ ভাই কমেন্ট করছেন, অসংখ্য ধন্যবাদ জুনেদ ভাইরে। আসলে আপনারা মৌলভীবাজার বর্তমানে কিতা বৃষ্টি দের নি বা বৃষ্টির পানি আজকে দিন থাকি বাড়ছে না কমছে, কী পরিমাণ মৌলভীবাজারর পরিস্থিতি আছে, অবশ্যই একটু আপনে কমেন্টর মাধ্যমে আমরার দর্শকর লগে শেয়ার করার চেষ্টা করবা। অসংখ্য ধন্যবাদ ভাইরে, আসলে এই বৃষ্টির মধ্যে যে লাইভো আপনে যুক্ত আছইন, অসংখ্য ধন্যবাদ জানাইরাম ভাইরে। যে আমরার আরক ভাই আসলে কমেন্ট করছেন, আমাদের কুলাউড়ার বৃষ্টি নেই, গুড়ি গুড়ি ছিল, খানিক পর চলে যায়। জি ভাই, আসলে সিলেটের কিছু কিছু অঞ্চলে বৃষ্টি দের, ঠিক আমরার হলো যে জালালপুর এরিয়া কিন্তু এই ধরনের গুড়ি গুড়ি বৃষ্টি দের। আবার আমাদের বালাগঞ্জ, উসমানীনগর এলাকাত কিন্তু মুষলধারে খুব ঘন বৃষ্টি, আপনারা দেখতা পাররা খুব ঘন বৃষ্টি। আমরা আসলে কিছু কিছু অঞ্চলর, সবে দোয়া করবা এই সিলেটবাসীর লাগি। প্রিয় দর্শক, অসংখ্য মায়ার ভাই অকলে কমেন্ট কররা। জি, এখন আমার মায়ার ভাই এখন কমেন্ট করছইন, আর এখন আকাশে মেঘ আছে, তবে বৃষ্টি এখনো নামছে না। জি ভাই, আসলে বিভিন্ন অঞ্চল, সিলেটের বিভিন্ন অঞ্চল আসলে কিন্তু ইতিমধ্যে মেঘে আচ্ছন্ন আছে, বৃষ্টি অওয়ার সম্ভাবনা আছে। যে কুনু কুনু অঞ্চলো আসলে আছে যে বৃষ্টি অর, আর কুনু কুনু অঞ্চলো অর না। যে দোয়া করবা যাতে করে আল্লায় হেফাজত করইন সবরে। আসলে আমরার অনেকটা পানি কিন্তু কমি গেছিল, আমরার যে বালাগঞ্জর বা উসমানীনগর যে মেইন সড়কগুলা রয়েছে, আসলে যে এই রাস্তা দিয়া গাড়ি যাতায়াত করের, এটি অনেক রাস্তাও কিন্তু ইতিমধ্যে কিন্তু পানি কমে গেছিল। আইজ আলহামদুলিল্লাহ গাড়ি অনেকটা চলছে। আমরা অবস্থান করছিলাম আসলে কিছুক্ষণ আগে সিলেট, আমরা দেখছি যে বিভিন্ন রাস্তা কিন্তু যেগুলা আসলে বন্যায় তলিয়ে গিয়েছিল, সেই রাস্তাগুলো কিন্তু অনেকটা বাই গেছে বা গাড়িগুলো সব ধরনের চলের। কিন্তু আবারও যেহেতু এই ধরনের মুষলধারে বৃষ্টির কারণে কিন্তু আবারও কিন্তু এই যে রাস্তাগুলো ঠিক আবারও বন্যায় তলিয়ে যেতে পারে। জি, সিলেটি নেটওয়ার্ক প্ল্যাটফর্ম, জি ভাই, অসংখ্য ধন্যবাদ। আসলে আমরা এই সিলেটি নেটওয়ার্ক প্ল্যাটফর্ম থাকার কারণে আমরা কিন্তু খুব সহজেও এই শুধু বাংলাদেশ নয়, বিশ্বের যে কোনো প্রান্ত হতে কিন্তু আসলে যে কোনো ধরনের আপডেট নিউজ আমরা খুব সকাল সবে পাইলাই, যার কারণে আল্লাহর আমরা শুকর আদায় করাম। আসলে এমন একটা নেটওয়ার্ক প্ল্যাটফর্মর আসলে আমরার লগে যুক্ত থাকার কারণে কিন্তু অসংখ্য ধন্যবাদ জানাইরাম। আসলে যারা এই নেটওয়ার্ক প্ল্যাটফর্মের পিছনে যারা কষ্ট করি যাইরা, অসংখ্য ধন্যবাদ জানাইরাম। আসলে এই সিলেটর বন্যার পানি কিন্তু খুব তাড়াতাড়ি বাড়ি যায়, কারণ আমরার যে আসলে যে নদী নালা রয়েছে, আসলে আমাদের সুরমা নদী বা কুশিয়ারা নদী বা অন্যান্য যে বুড়িগঙ্গা নদী, এই যে নদীগুলা রয়েছে, আসলে এই নদীগুলা কিন্তু ইতিমধ্যে খনন করার দাবি। অনেক সময় আমরা চেষ্টা করি যে আমরা দর্শকের মতামত নেওয়ার কারণে তারা কিন্তু অনেকেউ কমেন্ট করে যে আসলে এই নদীগুলা ইতিমধ্যে খনন করার প্রয়োজন। আপনারা যারা ইতিমধ্যে লাইভো যুক্ত আছইন বা পরবর্তীতে যারা লাইভো যুক্ত অইবা, তারা আপনারা অবশ্যই কমেন্ট করবা যে আসলে আপনার মতে আসলে এই কিনা নদীগুলা বর্তমানে খনন করার দরকার নি, বা এই সিলেট খুব তাড়াতাড়ি আসলে পানিয়ে নিচে যায়গি কিওর লাগি বা তলিয়ে যায়গি কিওর লাগি, আপনে অবশ্যই কমেন্ট করি জানাইবা। একসাথে এক পথে সিলেটি নেটওয়ার্ক প্ল্যাটফর্ম সবার আগে। জি ইনশাআল্লাহ, আমরা সিলেটি নেটওয়ার্ক প্ল্যাটফর্ম আসলে আমাদের একটি যে কথা রয়েছে, একসাথে এক পথে সিলেটি নেটওয়ার্ক প্ল্যাটফর্ম সবার আগে। ইনশাআল্লাহ আমরা চেষ্টা করব সবার আগে যে কোনো ধরনের আপডেট নিউজ আপনারার লগে শেয়ার করার। চাই যে সকল দর্শক ইতিমধ্যে আমাদের সাথে লাইভে নতুন রয়েছেন, আমাদের সিলেটি নেটওয়ার্ক প্ল্যাটফর্মের যে চ্যানেল আপনে নয়া ইতিমধ্যে লাইভো যুক্ত অইবা, অবশ্যই ফলো দিয়া রাখবা। আমরা চেষ্টা করমু ইনশাআল্লাহ সবার আগে আপনারারে আমরার যে নিউজগুলা রইছে, যে কোনো ধরনের নিউজ আমরা ইনশাআল্লাহ চেষ্টা করমু আমাদের সিলেটি নেটওয়ার্ক প্ল্যাটফর্মের মাধ্যমে আপনারার সামনে তুলে ধরার চেষ্টা করমু। আর অবশ্যই যে সকল দর্শক ইতিমধ্যে আমাদের সাথে লাইভে যুক্ত আছইন, অবশ্যই কমেন্ট করি জানাইবা আমরা সিলেটি নেটওয়ার্ক প্ল্যাটফর্মর যে ভিডিওগুলা দেই, যে নিউজগুলা দেই, আপনারার গেছে কিলা লাগে অবশ্যই কিন্তু কমেন্টর মাধ্যমে জানানির চেষ্টা করবা। আপনারা যদি কমেন্টর মাধ্যমে জানাইন যে আমরার ভিডিওগুলা আসলে আপনারার গেছে কিলা লাগে, আমরার নিউজগুলা আপনারার গেছে কিলা লাগে, আমরা উৎসাহ অনুপ্রেরণা পাইমু। ইনশাআল্লাহ আমরা চেষ্টা করমু এখন যেরকমর ভিডিও দিরাম, আমরা পরবর্তীতে আসলে আরও ভালা ধরনের ভিডিও আপনারার সামনে তুলে ধরার চেষ্টা করমু, আরও বেশি বেশি নিউজ আপনারার লগে আমরা একটু তুলে ধরার চেষ্টা করমু। তাই সিলেটি নেটওয়ার্ক প্ল্যাটফর্মের আসলে আমাদের নিউজগুলা কিলা লাগে অবশ্যই কিন্তু কমেন্টর মাধ্যমে আপনারা জানাইয়া দিবা। সুপ্রিয় দর্শক, আমরা একটু সামনে যাওয়ার চেষ্টা করমু, যেহেতু বৃষ্টি চলমান, ইতিমধ্যে দেখতা পাররা যে আমরা চেষ্টা কররাম যে কি পরিমাণ আসলে ঘন বৃষ্টি আমাদের এই উসমানীনগরে রয়েছে। আমরা একটু আপনারার সামনে তুলে ধরার চেষ্টা কররাম যে এই ঘন বৃষ্টির কারণে কিন্তু যে আমার সামনে যে একটা রাস্তা আছে, আসলে এই রাস্তা কিন্তু অনেকটাউ কিন্তু বাই গেছিল, আবারও কিন্তু যে মুষলধারে আসলে বৃষ্টির কারণে যে আবারও কিন্তু এই রাস্তাগুলো তলিয়ে গেছে। এখানে যে আসলে বর্তমানে যেহেতু সন্ধ্যার সময় হয়ে গেছে, আমাদের বাংলাদেশ টাইম, আসলে অনেকটাও কিন্তু দেখা যার নাই। এর মধ্যে কিন্তু আবারও ঘন বৃষ্টি। এই সামির আহমেদ ভাই কমেন্ট করছেন, "আসসালামু আলাইকুম।" ওয়ালাইকুম আসসালাম ভাই, কিতা করা, আছইন নি বালা? কান থাকি ভাই লাইভো যুক্ত আছইন, অবশ্যই কিন্তু কমেন্টর মাধ্যমে জানাইবা। আর যে সকল মায়ার ভাই অকল আমরার লগে লাইভো যুক্ত আছইন ইতিমধ্যে, সবে শেয়ার করবা বেশি বেশি, শেয়ার করি আসলে সবরে দেখার আমরার যেই উসমানীনগরের বর্তমান যে বন্যার সার্বিক পরিস্থিতি আছে, অবশ্যই সবরে একটু শেয়ার করি দেখার সুযোগ করি দিবা। জি ভাই, সিলেটি network platform London থাকি অসংখ্য ধন্যবাদ ভাইরে, যে আমরার লগে আসলে লন্ডন আপনার ব্যস্ত সময় থাকি আসলে বিভিন্ন সময় আপনারা আমরার লগে লাইভো যুক্ত হইন, অসংখ্য ধন্যবাদ ভাইরে। আসলে দেখতা পাররা আপনারা, আমরা চেষ্টা কররাম আমরা এই উসমানীনগর এলাকাত বর্তমান যে বন্যার সার্বিক পরিস্থিতি আছে বা বিগত দুই একদিন আসলে আমরা দেখছি যে বৃষ্টি না হওয়ার কারণে যে অনেকটা পানি কমি গেছিল, আবারও কিন্তু যে বৃষ্টির কারণে পানি বৃদ্ধি পার, আপনারার সামনে একটু তুলে ধরার চেষ্টা কররাম। আমরার লগে থাকবা অবশ্যই। আসলে কে কান থাকি ইতিমধ্যে অসংখ্য কিন্তু মায়ার ভাই বইন অকল আমরার লগে লাইভো যুক্ত আছইন, কে কান থাকি লাইভো যুক্ত আছইন, অবশ্যই কিন্তু কমেন্ট করবা বেশি বেশি করি। আমরার যে হাওর আছে, একটু আপনারারে হাওর একটু দেখানোর চেষ্টা কররাম। সুপ্রিয় দর্শক, আসলে দীর্ঘক্ষণ আসলে লাইভো ইতিমধ্যে যুক্ত আছলাম, যার কারণে আসলে আমি কিন্তু ইতিমধ্যে আসলে বৃষ্টির মাঝে অবস্থান কররাম, ছাতা নিয়া একটু লাইভ করার চেষ্টা কররাম। ইনশাল্লাহ দেখা অইবো নতুন কোনো এক লাইভে, সেই পর্যন্ত ভালো থাকুন, সুস্থ থাকুন, আমাদের সাথেই থাকুন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।